第一次喝墨酸奶，嘿嘿。这家真的好可爱啊！我们所有品类的面包各来一个，然后。要拍吗？啊，没事。呀，好乖呀！啊，这个眼睛好漂亮，长这么漂亮。它家奶油。要把它书拿开吧。然后杨妈妈要说你们是不是在阿达好吃好，给我看一下，有点苦。真的吗？你搜一下，是不是两个地方？搬来我口。但瓜好吃。哪里长？那咱就可以上岸听一听这个给我选的共同的。好，谢谢。他就是他那个前头，我知道呢。这名字起到死。对呀，你现在什么心情？我很 emo。对你的伞丢了有什么想说的？好烦啊！可可味很浓。And it's usually the people that say they never change. That's when you told me that the storms will come. We just gotta learn to dance in the rain. Then 很痛苦，就比如说我的妈妈也不是一开始就能接受这些事情，而且这是一个长期的过程。就是你妈妈她会产生这样的观念，她可能经历了40-50年的来自社会各个放肆的过程，不一定是会成功的。但是无论成功与否，它不能影响你自己本身。讲了一本书和自己的感想，是一页出版的。当然，这个计划它有一种天体的决定，你就会对它是没办法实现。我觉得绝大部分的父母，社会机制出了问题，只是社会机制不允许母亲做出自由的选择。也是一位女性的同胞，把我妈给带退下来。这下发现，我对强势的母亲有着发自内心的恐惧，以至于和精神上的自由。今天是我被封控的第180多天，上半年我在上海，11月月底会全面解封。我已经记不得这是我听到的第几个小道消息了。那天还在和朋友自嘲说，我这一年就干了2件事。我觉得这是每个创作者应该有这样的道德责任，就是你如果做不到真诚和勇敢，你心里面就应该知道，就是你在这一刻没有和正义站在一起，你可能就一直在耻辱路上。其实我心里比较复杂，就关于莫布谷提出了一个另外的思路，我觉得这是一个另外的思路，但我也不能觉得说这个投稿者这么想是完全不对的，因为我忽然想。don't worry, 'cause you got me and I'm staying right here. Though the seasons change, my love stay the same for you. This is true. You're the only constant thing in my world. When there's no one left around, it's just me and my girl. I know that
can be surrounded by many, but still feel alone. That's when you told me that you'd always be there for me, and I'm always coming back to the one I call home. Yeah, yeah, you're the only constant thing in my world, when there's no one left around, it's just me. It's just me, baby. I know that change. 家人们，谁懂啊？我真的很崩溃，我真的完全看不懂数学。你说我笔记做这么漂亮有屁用啊？你又看不懂，真的很生气啊！主打一个非洲人，这是什么人啊？这是什么人？这是巴基斯坦。今天很虚啊，怎么回事儿？肯定都是这个数学，气死了！你要去哪儿？我曾经跨过山和大海，也穿过人山人海。我曾经拥有着的一切，转眼都飘散如烟。Into several 这个情人哈，我们一般说这个张东赵氏。真的这个自己晒，然后不是要蒸吗？Maybe it's all that then少し疲れるでしょう Tell me どんなことでも話してみて Lately 忙しくて急に謝らないで Trust me 不安になっても It's gonna be alright 海まで行こうよ空と風の中二人進む Country Road 君と過ごす毎日がドラマみたいで目が離せない The story of our life こんな風に共に歩んだ日々が繋がってゆく波間の模様 This moment forever 重なり合う記憶は Tender 二つの影離れぬように行けるとこまでこの道を行こう The story of our life We keep tracking till the end The story of our life Maybe 必要だってどうにかなるからって Easy 焦らないでいようよみんな同じさ正面ありのままを不意にうつむくけど Slowly 進んでいるなら It's gonna be alright 遠くまで行こうよ Yeah, yeah 空と風の歌奏で進む Winding Road 君と過ごす毎日がドラマみたいで目が離せない The story of our life こんな風に共に去上瑜伽课了。别问我为什么每天的打扮都一模一样，因为我没几件衣服。
在咱们要做一个 speaking practice， 明天要小组要演讲。Hello, I'm so glad you Hello, welcome to my Hello, welcome. Hello, I'm so glad you can be here today. One buildings in our school, which is the gym, and also I will focus on the 3 parts, which will be some basic information about this building, also some non-eco-friendly functions, and finally we will focus on the proposal for the improvements. 怎么啦？你说。犯罪终止就是客观上是不能控制自己平时的精神。他发朋友圈了吗？对。我们在回来什么？你那相机先买的。啊？知道了。我就打算。舍友说香菇有毒，现在我不敢吃了。我也是。所以你喝到现在。咱们就是一个越吃越饿了，真的是服了。什么奖品啊？你不是说排队的那个吗？看我拼夕夕买的小地瓜干。我来浅尝一根吧。深夜犯罪，对不起。找不到我的戒指。就是也是地瓜，都是一样的啦。挺好吃的啊，我觉得很糯哎。想要和你低空飞行，嘿嘿。我吃了好多呀，我的妈呀！大家一起揭盖。出发去 exercise。咱就是说，运动真的好爽啊，超爽。